హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్ వాయిస్ ఆఫ్ వర్షిని. మనలో చాలా మందికి టీ ఒక్కసారైనా తాగే అలవాటు ఉంటుంది. ఈ టీ తాగడం అనేది ఒకసారి తాగినా మంచి టేస్టీ టీ తాగాలి అనుకుంటాము. ఈసారి టీ తయారు చేసేటప్పుడు ఇలా చేయండి, టీ రుచి మరింత పెరుగుతుందండి. సో కొంచెం కూడా ఆలస్యం చేయకుండా ఇప్పుడు మనం వీడియోలోకి వెళ్దాం. మనం టీ ఎప్పుడు పెట్టినా కూడా ఆ టీలోకి పచ్చి పాలను మాత్రమే వాడాలండి. పచ్చి పాలతో పెట్టిన టీ చాలా టేస్టీగా ఉంటుంది. ఎందుకంటే ఆ పాలలో ఫ్యాట్స్ అనేవి అన్నీ అలానే ఉంటాయి కాబట్టి టీ పెట్టేటప్పుడు ఆ టేస్ట్ అనేది చాలా బాగా వస్తుంది. టీ అనేది టేస్టీగా ఉండడం కోసం కొంచెం అల్లం, 2 ఇలాచీలు, 2 లవంగాలు, 2 దాల్చిన చెక్కలను కచ్చా పచ్చాగా దంచాలి. ఇప్పుడు మనం టీని తయారు చేద్దాం. ముందుగా స్టవ్ మీద బౌల్ పెట్టి అందులో 3 కప్పుల వాటర్ను పోసి ఒక పొంగు వచ్చేంత వరకు మరిగించాలి. తర్వాత అందులో నేను ముందుగా కచ్చా పచ్చాగా దంచిన అల్లం, ఇలాచీ, లవంగాలు, దాల్చిన చెక్క మిశ్రమాన్ని వేసి ఆ నీటిని బాగా మరిగించాలి. నీటిని బాగా మరిగిస్తే అల్లం, లవంగాలు, ఇలాచి, దాల్చిన చెక్కలోని ఫ్లేవర్ అనేది వాటర్లోకి మంచిగా దిగుతుంది. 3 నుండి 5 నిమిషాల పాటు ఈ నీటిని మరిగించాలండి. నీరు బాగా మరిగిన తర్వాత అందులో 3 టేబుల్ స్పూన్ల టీ పౌడర్ని వేసి మరిగించాలి. రుచికి సరిపడా పంచదారని వేయాలి. 3 లేదా 4 నిమిషాల పాటు ఆ డికాషన్ని మరిగించాలి. ఫైనల్గా అందులో చిక్కగా ఉన్న 1 కప్పు పాలను పోసి 2 పొంగులు వచ్చేంత వరకు మరిగించాలి. పాలు పోసిన తర్వాత ఎక్కువసేపు అయితే మరిగించకూడదండి. 2 మినిట్స్ తర్వాత స్టవ్ ఆఫ్ చేసి సర్వ్ చేయాలి. పాలు పోసిన తర్వాత ఎక్కువసేపు మరిగిస్తే టేస్ట్ అంతా బాగుండదండి. ఒకసారి ఇలా ట్రై చేయండి. ఈసారి మీ ఇంట్లో టీ తయారు చేసేటప్పుడు ఈ చిన్న చిన్న టిప్స్ ఫాలో అవుతూ టీ పెట్టండి. టీ మాత్రం అద్భుతంగా వస్తుంది. మంచి ఫీలింగ్తో మనం టీని అయితే తాగుతామండి. ఫ్రెండ్స్, ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి, మన ఛానల్ని సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.